అందరికీ నమస్కారం. నేను మీ ఆయుర్వేద డాక్టర్ చిట్టిపొట్ల మధుసూదన శర్మని. మనం ఈ వీడియోలో వేధించే తీవ్రమైన దగ్గుకి వెల్లుల్లి వైద్యం అనేటువంటి చక్కటి అంశాన్ని గురించి తెలుసుకోబోతున్నాం. దగ్గు, దీన్నే కాసా అనేటువంటి పేరుతో మన ఆయుర్వేద మహర్షులు చక్కగా ప్రస్తావించి చక్కటి చికిత్సలు కూడా తెలియజేయడం జరిగింది. సర్వసాధారణంగా మనం కాఫ్ అనేటువంటి పేరుతో పిలుస్తూ ఉంటాం. ఈ దగ్గు వచ్చేందుకు 1,00,000 కారణాలు. అంటే వాతావరణంలో మార్పు వల్ల దగ్గు రావచ్చు, ఇన్ఫెక్షన్ వల్ల దగ్గు రావచ్చు, అట్లే గ్యాస్ట్రిక్ ట్రబుల్ వల్ల దగ్గు రావచ్చు, మలబద్ధకం మోషన్ సరిగ్గా కాకపోవడం వల్ల దగ్గు రావచ్చు, కొన్ని రకాలైనటువంటి వ్యాధులు అంటే టీబీ, అదేవిధంగా ఊపిరితిత్తులకు సంబంధించినటువంటి ఈ ఆస్మా, ఇలాంటి వ్యాధుల్లో దగ్గు రావచ్చు. అట్లే కొన్ని రకాలైనటువంటి ఆధునిక కృత్రిమ రసాయన ఔషధాల యొక్క సైడ్ ఎఫెక్ట్స్లో భాగంగా కూడా ఈ దగ్గు రావచ్చు. అంతేకాక వాతావరణం మార్పు వల్ల కూడా ఈ యొక్క దగ్గు చాలామందిలో ఎక్కువగా వచ్చేటువంటి పరిస్థితి ఏర్పడుతూ ఉంటుంది. మానసిక వ్యాకులత, ఒత్తిడి ఇలాంటివి ఎక్కువైనప్పుడు కూడా ఈ దగ్గు ఒక లక్షణంగా వస్తూ ఉంటుంది. ఈ దగ్గు వచ్చినప్పుడు చాలామందిలో ఒక పట్టాన తగ్గదు. రకరకాల మాత్రలు, రకరకాల ప్రయత్నాలు, రకరకాల ప్రయోగాలు చేస్తుంటారు, కానీ మరి ఏమాత్రము అది అంకెకు రాదన్నమాట. చాలా ఇబ్బంది పడుతుంటారు. ఈ దగ్గు కొంతమందిలో డే అంతా వేధిస్తుంటే కొంతమందిలో పడుకున్న వెంటనే మొదలైపోతుంది. రాత్రంతా జాగరణ చేయవలసినటువంటి పరిస్థితి ఏర్పడుతుంది. అంతేకాకుండా ఆ యొక్క వ్యాధితో బాధపడే వ్యక్తే కాకుండా ఆ దగ్గు ప్రభావం చేత మరి కుటుంబ సభ్యులకు కూడా నిద్ర కరువేటువంటి పరిస్థితి దగ్గు కలుగజేస్తుంది అనమాట. ఈ యొక్క దగ్గు మరి ఇంత ఇబ్బంది పెట్టేటువంటి దగ్గు తక్షణమే తగ్గేందుకు అంటే కారణం ఏదైనా కానివ్వండి, ఇంతకుముందే చెప్పినట్టు అనేక రకాలైనటువంటి కారణాల వల్ల ఈ దగ్గు వస్తుందని చెప్పేసి తెలుసుకున్నాం కదా. అంతేకాకుండా ఈ దగ్గు కొంతమందికి పొడి దగ్గు వస్తూ ఉంటుంది, కొంతమందికి కళ్ళ దగ్గు వస్తూ ఉంటుంది అనమాట. అంటే కళ్ళే వస్తూ ఉంటుంది దగ్గినప్పుడంతా. అనేక రకాలైనటువంటి కారణాల వల్ల ఈ దగ్గు వచ్చినప్పటికీ మనకి తక్షణమే తగ్గాలి. అంటే చిటికెల ఔషధాన్ని తయారు చేసుకోవాలి, చిటికెల ఆ యొక్క ఫలితం కూడా కనిపించాలి, చిటికెల మనం తీసుకోగలగాలి. చిటిక అంటే ఇలాగానే లోపల మనం ఔషధం తయారు చేసుకోగలగాలి, అట్లే తీసుకోగలగాలి, మంచి ప్రయోజనం పొందగలగాలి. ఆ యొక్క కారణాన్ని బట్టి తర్వాత చికిత్స తీసుకోవడం వల్ల మరలా ఆ సమస్య పునరావృతం కాకుండా ఉంటుంది. మరి వేధించే దగ్గుకి వెల్లుల్లిని ఎలా మనం సద్వినియోగం చేసుకోవాలంటే అన్నీ మన ఇంట్లో ఉండేటువంటి ద్రవ్యాలతోనే ఒక ఔషధం చెప్తాను చూడండి. వెల్లుల్లి రెబ్బలు ఒక 10 గ్రాములు తీసుకోండి, మిరియాలు ఒక 10 గ్రాములు తీసుకోండి, బెల్లం ఒక 10 గ్రాములు తీసుకోండి. వెల్లుల్లి రెబ్బలు 10 గ్రాములు, మిరియాలు 10 గ్రాములు, బెల్లం 10 గ్రాములు. ఈ 3 పదార్థాలను మెత్తగా నూరేసేయండి. నూరిన తర్వాత కుంకుడి గింజంత ప్రమాణం ఉదయము, కుంకుడి గింజంత ప్రమాణం సాయంత్రము, కుంకుడి గింజంత ప్రమాణం రాత్రి. ఒకవేళ మాత్ర పాకం వచ్చేసేసి మాత్ర చేయగలిగితే కుంకుడి గింజ ప్రమాణం మాత్రలు చేసేసుకొని ఒక ప్లేట్లో పెట్టుకొని కొంచెం ఆరిపోయిన తర్వాత సీసాలో ఉంచుకొని ఆ యొక్క మాత్రని చప్పరిస్తూ ఉండవచ్చు. ఒక్కొక్కసారి వెల్లుల్లిలో నీటి శాతం తక్కువగా ఉన్నా, బెల్లంలో నీటి శాతం తక్కువగా ఉన్నా మాత్ర పాకం రాకపోవచ్చు అనమాట. అలా అని చెప్పేసి మీరు నిరుత్సాహపడవద్దు అనమాట. ఒక సీసాలో ఎత్తి పెట్టుకుంటే అదే ప్రమాణం, అంటే కుంకుడి గింజ ప్రమాణం, కుంకుడి గింజ తెలుసు కదా, అంత ప్రమాణం దవడలో పెట్టుకొని చప్పరించాలి. ఉదయం ఒక్కసారి, సాయంత్రం ఒక్కసారి, రాత్రి ఒక్కసారి. ఇది చప్పరించిన తర్వాత కనీసం ఒక 15 నిమిషాల పాటు ఎటువంటి ద్రవరూప ఆహారం కానీ అదేవిధంగా ఘనరూప ఆహారం కానీ తీసుకోకూడదు అనమాట. ఎప్పుడైతే మీరు ఆహారం తీసుకుంటారో అప్పుడు ఔషధంలో ఉన్నటువంటి ఔషధ గుణాలన్నీ తగ్గిపోయి ఆ సమస్య అంత త్వరగా తగ్గకుండా నిదానంగా తగ్గేటువంటి పరిస్థితి ఏర్పడుతుంది. కాబట్టి మనకు తక్షణమే ఉపశమనం జరగాలి. కాబట్టి ఒక 15 నిమిషాలు, ఒక అరగంట సేపు మాత్రం ఎటువంటి ఆహారం కూడా తీసుకోకూడదు. ఈ విధంగా కొన్నాళ్ల పాటు ఈ యొక్క ఔషధాన్ని వాడితే చాలా వరకు ఆ యొక్క సమస్య నుంచి, దగ్గు సమస్య నుంచి వెంటనే మనకు ఉపశమనం కలుగుతుంది. మరి ఈ ఔషధం అయిపోతే మరలా తాజాగా తయారు చేసుకోవాలి, మరలా వాడుకోవాలి. మ్యాక్సిమం 2 లేదా 3 సార్ల కంటే వాడవలసినటువంటి అవసరం ఉండదన్నమాట. చాలామందిలో ఒక్కసారి ఈ యొక్క ఔషధాన్ని వాడితేనే చక్కటి ప్రయోజనం చేకూరుతుంది. కొంతమందిలో ఆ యొక్క దగ్గు తీవ్రత మొదటిసారి తయారు చేసుకున్నటువంటి ఔషధంలో తగ్గినప్పటికీ కొద్దో గొప్ప ఉండేటువంటి పరిస్థితి ఉంటే మాత్రం మరలా 2వ సారి, అవసరమైతే మరలా 3వ సారి కూడా చేసుకుంటే చాలా వరకు 100లో 99% మందిలో కూడా ఈ యొక్క దగ్గు సమస్య తగ్గిపోతుంది. తీసుకున్నటువంటి తక్షణమే ఇంతకుముందు చెప్పాను కదా, ఔషధ గుణాలు చాలా శక్తివంతంగా పనిచేస్తాయి. కాబట్టి అంటే ఈ యొక్క వెల్లుల్లో ఉన్నటువంటి వివిధ రకాలైనటువంటి రసాయన పదార్థాలు, మిరియాల్లో ఉన్నటువంటి రసాయన పదార్థాలు, బెల్లంలో ఉన్నటువంటి రసాయన పదార్థాలు అన్నీ కూడా ఈ దగ్గును
ఛేదించేటువంటి శక్తిని కలిగి ఉన్నాయి కాబట్టి ఆ యొక్క దగ్గు వెంటనే కంట్రోల్కి వచ్చి మనిషికి హాయిగా సుఖంగా ప్రశాంతంగా ఉండేటువంటి పరిస్థితి ఏర్పడుతుంది. కాబట్టి ఆ యొక్క నిద్ర కూడా ఇబ్బంది లేనటువంటి పరిస్థితి ఉంటుంది. అదేవిధంగా ఈ యొక్క ఒళ్ళు నొప్పులు ఇలాంటి సమస్యలు కూడా, ఎందుకంటే దగ్గు వల్ల దగ్గి ఒళ్ళు నొప్పులు జ్వరం వచ్చేటువంటి పరిస్థితి కూడా ఉంటుంది. కాబట్టి అవి కూడా ఉంటే తగ్గిపోతాయి, లేని పక్షంలో అవి రాకుండా కూడా ఉంటాయి అన్నమాట. కొంతమందికి దగ్గు వల్ల ఇలాంటి లక్షణాలు ఉంటాయి, కొంతమందికి ఇలాంటి లక్షణాలు ఉండవు. కాబట్టి ఏది ఏమైనప్పటికీ ఈ దగ్గు వల్ల ఈ బర్లు నొప్పులు ఉండడము, జ్వరం రావడము, అలతగా ఉండడము, తలనొప్పి ఉండడము ఇలాంటి లక్షణాలు ఉన్నా తగ్గిపోతాయి. ఇలాంటి లక్షణాలు లేకపోయినా కేవలం దగ్గున్న ఇప్పుడు నేను చెప్పినటువంటి ఔషధం ద్వారా తగ్గిపోతుంది. చూసారు కదా, ఎటువంటి సులువైనటువంటి ఔషధాన్ని వెల్లుల్లితో తయారు చేసుకొని ఈ యొక్క తీవ్రమైనటువంటి దగ్గును వెంటనే చిటికలో తగ్గించుకోవచ్చో ఈ వీడియోలో తెలుసుకున్నారు కదా. మరొక వీడియోలో మరొక అంశంతో మళ్ళీ కలుద్దాం. అంతవరకు నమస్కారం. మీ చిట్టిబొట్ల.